네, 지금 제가 막 켜가지고 아직 홍보가 안 돼서 곧 시작하겠습니다. 아, 목소리가 잘 안 들리신다고요? 목소리를 증폭이 돼 있는데 제가 지금 설정 마이크를 증폭을 하나 올려볼게요. 네, 좀 나으신가요? 재방송을 한번 켜봐야겠어요. 이렇게 되면 좀 서라운드로 들릴 텐데 이렇게 너무 크지 않나요? 마이크 소리가? 이렇게 너무 크지 않나요? 마이크 소리가? 킹오파 소리를 네. 일단 네, 오늘도 준비한 컨텐츠 하기 전에 사람들 좀 오시기 전에 정상대전 좀 하겠습니다. 이게 카톡 잠시만요. 또 마지막 글자가 안 네, 오늘 저는 포인트 대전은 4승 2패 했고요. 좀 많이 못했습니다. 지금 2판 남았는데 2판 마저 하겠습니다. 게니츠 상대는 이오리랑 뭐죠? 네, 이해할 수 없는 픽을 이겼네요. 이거는 뭐지 이건? 이런 식이면 안 되는데. 혹시 목소리 너무 크거나 하면은 말씀해 주시면 좀 줄이겠습니다. 아이고, 상대가 물음표 픽 2개를 가져갈 것 같아요. 그러면 저는 힘의 계승이기 때문에 좀 애매한데 지금 제가 방캐가 너무 없어서 네, 이렇게 지금 오늘 할 수 있는 게임 막판인데 이거를
방캐 하나? 네, 이렇게 하겠습니다. 방캐 둘에 기캐 둘. 캔수가 앞에 있는 의미가 없어졌네요. 스킬도 하나도 없고. 네, 들어오신 분들 반갑습니다. 지금 방금 공식 카페랑 그 에빠님 카페에 글을 올려서 사람들 좀 들어올 때까지 정상대전하고 있습니다. 오늘 한 판 이게 마지막 판이어서요. 장관이 죽을 것인가? 안 죽었네요. 반갑습니다. 다행이네요. 앤디를 먼저 죽일 것 같죠? 기가 차 있는 걸 상대가 알 테니까. 여기서 장관까지 딱 죽어주면 좋겠어요. 네, 부활 아니죠? 오케이. 부활을 해도 괜찮긴 한데 치즈로나 신고한테 치즈로네요. 네. 정상대전을 하다 보면 영 스트레스 받지 마세요. 이거 그냥 뭐라 그래야 되나, 포인트 따먹는? 그죠? 캐릭발 분명 있죠. 조금 애매하네요. 상대도 저도 그렇게 특출난 캐릭터가 없어서. 왜 그렇게 퍼펙을 못 넣지? 저번 주가 극도로 스트레스셨다고. 저번 주가 이제 마지막 그거였으니까요. 근데 이번 시즌은 반토막짜리 시즌이어서 마스터를 갈 수 있는 분이 있을지 잘 모르겠어요. 그러니까 있긴 하겠지만 대부분 못 가시지 않을까요? 원래 한 달짜리 시즌이어야 되는데, 아이고, 여기다 매추얼로 만드는 거인데. 아니, 잘 됐네요. 기도 차고. 죽나? 일단 저도 저번 시즌 겨우 그냥 마스터 타는 수준이었어요. 오가금인데 정말 효율적으로 하시는 거 보고 한 수 배우려고 왔어요. 아, 감사합니다. 제가 배울 만한 게 있을진 잘 모르겠지만
그래도 제가 아는 한에서는 많이 알려드리기 위해서. 여기서 네, 반갑습니다. 여기서 크리스가 부활하면 정말 골치 아파지는데 부디. 네, 부활하네요. 아테나가 죽진 않을 것 같아요. 상대가 캐릭이 더 있진 않고. 네. (17승 7패네요) 네. 그러면 네, 지금부터 준비한 거 시작하겠습니다. 녹화는 여기서부터 올라갈 거고요. 이번 카니발을 일단 카니발에 대해서 먼저 얘기를 해보면, 이번 카니발은 되게 비교적 까다로운 퀘스트가 없는 편이고, 저 같은 경우는 94점 정도로 마무리될 것 같아요. 그러니까 무과금이신 분들도 90점은 다 하실 수 있다는 거죠. 그리고 가장 중요한 이 다이아 소모를 복권 퀘스트로 너무나 쉽게 다 최대치까지 할 수 있기 때문에, 이거 복권 안 긁으신 분들은 복권 긁는 게 너무 이렇게 손해다라고 생각하시는데, 그냥 다 긁고 조금 손해 보더라도 여기 688, 888 이거 받으면은 어느 정도 만회가 됩니다. 만회가 되기보다는 오히려 이득이죠. 그래서 저는 이거 꼭, 물론 대부분이 하시겠지만 이거 복권 최대로 긁어서 네, 다 하시는 게 좋을 것 같습니다. 그리고 조금 어려워하시는 게 이거죠. 격투가 레벨업 180회 180회 이거 좀 저는 하긴 했어요. 필요 없는 캐릭터들을 레벨을 좀 안 올리고 있었는데, 그러니까 한 30에서 40 정도 수준이던 캐릭터들을 좀 더 올려주고, 네, 한 이 정도까지 대부분 40대에서 50대 초반까지 이렇게 찍어주면서 네, 그러면서 레벨업은 했고요. 180회까지. 네, 그렇게 하실 필요 없고 길드 훈련소에 랩나즈네 넣어줘도 적용돼요. 네, 그렇게 알고 있는데 랩나즈네가 없었어요. 거의 다 35 막 그 정도에서. 그러니까 레벨을 전혀 올리지 않은, 육성하지 않은 캐릭터가 있으신 분들은 좀 수월했을 거고, 만약에 너무 등급이나 레벨을 높게 하신 자투리 캐릭터까지 전부 다 레벨업을 하신 분들은 조금 힘드셨을 것 같아요. 사성 사이슈는 무쓸모인가요? 아니요, 저도 4성으로 투입했습니다. 근데 이제 저는 사이슈를 딱 넣었을 때 사이슈 포함 불버프를 받는 캐릭터가 4개여서 바로 4성으로 투입을 했고요. 그리고 교체된 캐릭터가 아테네였기 때문에, 아테나인가? 전에도 아테네라고 한 것 같은데 아테나였기 때문에, 네, 그래서 투입을 했고 4성이지만 무척 쓸모있게 썼습니다. 네, 딜은 안 나오죠. 딜은 기대하시면 안 됩니다. 버프를 주는 애 정도로. 지금 네, 사이슈는 딜 보고 넣는 거 아니에요. 맞아요. 근데 육성이 되고, 여기서 육성은 이렇게 별 등급 성급 육성이 아니고 이 캐릭터 자체가 육성이 되고 숙명도 열리고 뭐 그러면 그래도 큐보다 약간 못 미치지만 어느 정도 딜은 나올 것 같습니다. 지금 5월 8일 아마도 높은 확률로 5월 8일에 사이슈 장법을 하지 않을까라고 기대를 하고 있는데, 그걸 하게 되면 거의 육성이 되겠죠? 이번에는 성급이 육성이 될 겁니다. 저는 그리고 이번에 마침 한정 뽑기, 쿨라 한정 뽑기에서 300회까지 했어요. 그러니까 30회까지 했습니다. 10회짜리를 3번 했는데 그때 무에타이 비급이 나왔어요. 무에타이 비급을 애지간하면 내 택도 봐드립니다. 무에타이 비급을 좀 쓰고 싶긴 했는데 마땅히 쓸만한 캐릭터가 없어서 열화 비급으로, 네, 이거 비급 한정 교환으로 열화 비급으로 바꿔줬고요. 좀
정말 쓸모없는 비급이 아닌 이상은 그냥 가져가는 게 좋을 것 같은데 무에타이 비급이었기 때문에 바꿔줬습니다. 사이슈가 이렇게 이 정도 키우고 나니까 딜이 그래도 애지간히는 나와요. 그 덱 봐드리는 거는 제가 카톡을 네, 반갑습니다, 해방사님. 카톡을 공개를 안 하기 때문에 그 카페에다 올려주시면 제가 카페 게시글 들어가서 확인하고 봐드리겠습니다. 그 혹시 마이크 소리나 그 게임 소리가 좀 밸런스가 안 맞다 싶으면 말씀해주세요. 제가 설정을 다 바꿔서 좀 이게 뭐라 그래야 되나, 거리가 가까워지면 커지는데 이게 조금 떨어지면 목소리가 작아져서요. 그리고 카니발은 하던 거 마저 말하면 무과금이신 분들은 이 메인 던전은 900회까지 클리어할 수가 없어요. 체력 구매를 최대치로 해도. 그리고 정예 던전은 워낙 보상이 좋기 때문에 메인 던전에 비해서 메인 던전보다는 정예 던전을 7일차에 전부 클리어하는 거로 네, 목표를 잡으시면 될 것 같고요. 제가 지금 이틀 남았는데 정예 던전을 이거밖에 안 돈 이유는 그 저희 카니발 1일차 때 메인 던전 100회 하는 걸로 그 상자 줬잖아요. 그 자질 상자 12, 13 자질 상자를 줬는데 이거 잘하면 6회차나 7일차 때 뭐 운이 없으면 이틀, 뭐 다행이면 하루 정도 그 정예 50회 클리어 퀘스트가 나올 것 같다라고 저는 예상을 해서요. 저번 카니발에서도 그랬거든요. 그거를 고려를 해서 일부러 정예 횟수를 좀 여유롭게 남겼습니다. 이제 그래도 남은 이틀 동안 내일 퀘스트 보고 7일차 퀘스트 보고 200회를 클리어 할 수 있죠, 충분히. 그리고 메인 던전은 아마 600회가 한계일 것 같습니다. 그러면 제가 못 깨는 퀘스트가 750회랑 900회 접속은 다 깰 수 있죠. 그리고 골드 수모는 이미 다 했고요. 격투가 레벨업도 다 했고 다이아 소모도 이제 내일 복권 긁으면 최대치까지 다 할 수 있습니다. 실현의 탑도 그 10다이아씩 투자해서 한 개씩 더 열면 이것도 다 클리어 되고요. 이제 여기서 문제가 이 충전 이거 2개를 못해요. 보석 모으신 거 정말 궁금합니다. 네, 그것도 말씀드리겠습니다. 근데 그 보석 관련해서는 제가 그 공식 카페나 에빠님 카페 기타 팁 게시판에 그 댓글 수 조금 많은 글이 있어요. 거기에다가 유튜브로 편집해서 올렸거든요. 말씀드리긴 하겠지만 만약 궁금하시면 그거 먼저 확인하셔도 되겠습니다. 그리고 여기서 2개, 그러니까 1일차에서 메인 던전 2개 못하고 그 3일차에서 충전하는 거 2개 이렇게 못합니다. 전원 레벨업은 다 했고요. 그리고 여기서 체력 구매 18회와 연금 20회 이거 2개를 못합니다. 그리고 나머지는 다 클리어를 해서 이건 뭐 날짜가 지나면 할 수 있는 것들이죠. 그러면은 정확히 94개로 이제 90개 보상을 받게 됩니다. 제가 저번 카니발에는 88개를 했고 그 맨 처음 캐릭터 생성하고 하는 카니발에도 뭐 80몇 개 정도를 했어요. 근데 이번에는 정말 이게 해자였죠. 이 복권이 해자여서 그리고 저는 복권에서 한 번도 오로치를 먹어본 적이 없습니다. 그냥 다이아 한 3, 400개 손해보고 각성석 2, 3개? 뭐 그 정도? 근데 평소 같으면 안 하겠죠. 이 다이아 회수 이게 없었다면 저도 복권 안 긁습니다. 기본으로 주어진 3회만 긁고요. 복권은 이게 없었다면 이 가정의 달 누적 소비 이벤트가 없었다면 그냥 보통 사람들은 다 손해보는 구조입니다. 안 하시는 게 나아요. 이번만 예외입니다. 예, 지금 본방 15분, 모바일 11분 보고 계시는데 그 로그인 가능하신 분들은 그 오른쪽 위에, 모바일은 오른쪽 위, 그리고 PC는 오른쪽 아래에 따봉 버튼 한 번씩, 추천 한 번씩 부탁드리겠습니다. 네, 반갑습니다, 혜신님. 그리고 제가 이번에 좀 실수한 게 있어요. 많은 분들이 실수하셨을 거라고 생각하는데 저는 알고 있으면서도 또 똑같은 실수를 반복했습니다. 여기에 장비 상자 30회 열기, 이게 3일차 때 나왔잖아요. 지금 그러니까 5월 3일에 나온 퀘스트인데 여기 있는 이 경험 엠블럼 5개가 너무
너무 끌려가지고 이거를 미리 해버렸어요. 네. 근데 마침 딱 오늘이었나? 어제였나? 이 퀘스트가 생겼죠. 그러니까 이거랑 저는 중복해서 했었어야 되는데 안 까고 있다가 이거 30회 이거까지 해서 만능 상자 만능 상자를 만능 조각 상자를 네, 7개를 챙겼어야 했는데 멍청하게 미리 까버려서 이거는 못 챙길 것 같습니다. 네. 많이들 실수하시죠. 저는 혹시가 아니지. 거의 이럴 것 같으면서도 해버렸어요. 실수했습니다. 근데 그렇다고 지금 저거 30회를 하는 건 또 안 되는 게 5월 8일을 전 예상하고 있습니다. 그때 까야 되기 때문에 남겨놓고 있고요. 모자라는 건 다이아 좀 더 투자해서 해야겠죠. 그리고 카니발 이번에 K 조각이 총 9개를 뿌려서 이거 가지고 오늘 아침에 또 말이 많았죠. 왜 140개 들고 있는 사람들 연맥이는 것도 아니고 딱 9개를 주냐. 제가 뭐 운영자도 아니고 뭐 그렇지만 그냥 제 생각에는 빠른 시일 내에 출석 이벤트로 한 조각 정도는 주지 않을까 생각합니다. 그러니까 140개 가지고 계신 분들은 너무 노여하지 않으셨으면 좋겠어요. 그래도 여기서 꽤 많이 줬죠. 오늘 열린 퀘스트에서 5조각이나 줬기 때문에 나름 괜찮은 것 같습니다. 다이아 참 많으시네요. 무과금으로 엄청 잘 모으셨네요. 감사합니다. 다이아는 저는 정말 해자 이벤트, 예를 들어서 저번에 했던 각성무기 주는 그 이벤트 있잖아요. 그것 같은 거 하려고 모아두고 있습니다. 장비 열쇠 파는 건 전부 다 사시는 거죠? 전부 다 네, 일단 전부 다 사고 있습니다. 근데 1000다이아 주고 20개 파는 거는 조금 아까운 것 같아요. 너무 비싼 것 같아요. 만능 조각은 어디에 쓰셨나요? 그 이오리 사성, 제가 한 83일차쯤에 이오리 사성이 나왔는데 그때 바로 이오리 5성 가는데 100개 썼고요. 그리고 각성 크리스 딱 나오고 사성에서 5성 가는데 각성 크리스는 120개가 들어요. 그때 120개 쓰고 조금 자잘자잘하게 쓴 거 한 10개 정도 썼습니다. 그 외에는 딴 데는 안 썼고요. 만능 조각은 일단 지금 제가 100개 정도, 100개? 딱 100개 있네요. 100개 있고 이번 카니발 끝나면 뭐 140여 개 되겠죠? 당분간은 쓸 계획이 없습니다. 이거는 K를 위해서 아껴두고 있고. 근데 생각보다 쟁탈전에서 이거를 되게 자주 살 수 있어서요. 하루에 한 조각씩 거의 살 수 있는 꼴이라 생각보다 만능 조각이 수급이 좀 잘 돼서 또 고민을 해봐야 될 것 같아요. 각성 크리스를 육성을 시키는데 조금 쓴다던가 뭐 그런 식으로. 근데 당장은 계획이 없습니다. 그 정도고요. 그리고 카니발 말하는 거 맞아 해야지. 제 기준에서 94개가 되는 거면 무과금 분들 뭐 레벨업에서 한두 개 못하고 뭐 몇 개 못하시고 그리고 전원에서 조금 너무 전원을 다른 걸 많이 올려서 못하시더라도 다 하고 나면은 90개는 간당간당하게 맞출 수 있을 것 같아요. 나쁘지 않은 카니발이죠. 그리고 여기 좀 웃긴 게 있는데 여기 최종 보상 버튼 누르면 설날이라고 돼 있어요. 이게 중국 서버 설날 카니발을 약간 변경한 거라서 그러니까 수정을 제대로 안 한 거죠. 운영진들이 멍청하게. 네, 운영진을 좀 까겠습니다. 가정의 달이라고 해놓고 보상은 설날이에요. 네. 빕 10일인데 저보다 훨씬 나으시네요. 아닙니다. 저는 그냥 보기에 이런 거지. 그러니까 좀 쓸데없는 소모를 안 하려고 해서 그런 거지. 결국 빕 차이가 나기 때문에 특성이나 만능 조각이나 이것저것 그냥 400다이아 충전해버리고 100개 다 채울 생각입니다. 네, 그것도 좋죠. 과금 평소에 하셨던 분들은 400다이아 정도는 사실 그렇게 큰 부담이 되는 금액은 아니기 때문에 98개로 마무리할 거는 좀 그렇죠. 100개로 마무리해야죠. 그렇게 되면. 그리고 준비한 컨텐츠가 있는 거를 잠깐 보여드리면 이거는 저번 방송에 했던 컨텐츠고요.
관련된 거는 다 유튜브에 올려놨습니다. 제가 편집해서 올리기도 했고 무편집 영상을 올려드리기도 했어요. 무편집 영상은 근데 좀 너무 길어서 너무 길어서 다 보시는 분들이 많지 않을 것 같아서 하이라이트로 잘라서 올리니까 조회수가 막 상당하더라고요. 저도 깜짝 놀랐습니다. 구독자분들도 생각보다 많이 생겼고 그리고 쟁탈전 관련해서 저희 길드원 분들이 좀 약간 뭐라 그래야 되나 노하우를 알려달라고 하셔가지고 노하우까지는 아니고요. 제가 그냥 저는 이렇게 한다 정도로 말씀드리면 지금 이미 시즌이 끝나서 보여드리기가 조금 그런데 토요일 10시에 열려서 수요일 저녁 10시에 마감을 하잖아요. 그러니까 열려있는 기간이 5일 정도인데 첫째 날부터 넷째 날 정도까지는 그냥 자기의 보통 순위보다 훨씬 밑으로 내려가시는 게 좋아요. 그러니까 어차피 쟁탈전이 진행되는 12시간 동안은 계속 뺏고 뺏기고 그리고 계속 주기적으로 버프도 사고 상점에서 아이템도 사고 하기 때문에 좀 뭐라 그래야 되나 이렇게 많이 모으는 게 불가능해요. 비싼 걸 살 수가 없어요. 그렇기 때문에 그냥 좀 시간당 들어오는 그 캡슐 양이 좀 적더라도 그냥 낮은 순위에서 계시는 게 좀 낫고요. 그리고 다음날 아침 10시가 되면 좀 포인트가 많이 쌓여 있잖아요. 그때 자기보다 더 아래에 있는 후순위에 있는 좀 관리를 잘 못하시는 분들 거를 쟁탈을 하면 뭐 한 번에 10만, 많게는 10만, 못해도 5만 정도씩은 얻을 수 있어요. 그때 그 횟수를 소모해서 저 같은 경우는 저번 시즌에 보통 하루에 한 복수 제외하고 횟수로만 한 30만 이상 정도 뺏어왔던 것 같아요. 쟁탈 포인트를. 이제 그 포인트가 꽤 크죠. 3, 40만 정도 뺐고 복수로 또 이제 추가적으로 좀 뺐으면 뺏기는 건 최대한 최소화하고 뺏는 양을 늘려서 이것저것 다 사버리는 거죠. 상점 쿨다운 있는 거 그냥 다 사버리는 겁니다. 저는 거의 상점에서 유니크 상자랑 만능 상자, 만능 조각, 그리고 에픽 상자, 금괴, 크리스 조각, 그리고 오이석 상자, 레어까지도 삽니다. 특성 포인트 상자는 안 사는 이유가 있는데요. 그러니까 뭐 나쁘지 않아요. 특성 포인트 자체가 엄청 좋은, 가치가 높은 건 분명한데 급하지가 않다고 생각해서요. 차라리 그거 살 바에 만능 조각을 하나 더 산다, 뭐 그런 생각이고요. 루갈은 아직 생각 중입니다. 포인트가 너무 남으면 루갈도 꾸준히 사주는 게 좋긴 한데 계산해보면 이게 한 6, 7개월? 7, 8개월? 뭐 그렇게 걸려요. 그렇게 그 정도 기간이 지났을 때 제가 이제 루갈을 뽑았고 키울 수 있을 것인가, 그걸 좀 더 고민해봐야 될 것 같아요. 그래서 현재로서는 루갈 조각은 제외하고 거의 나머지 다 사고 있습니다. 그러니까 포인트는 자기 순위가 예를 들어서 제가 한 50위까지 올라갈 수 있는 전투력을 가지고 있어요. 근데 50위권에 있으면 그 아침 10시가 됐을 때 뺏어먹을 게 별로 없습니다. 근데 제가 만약에 50위권인데 200위까지 내려갔어요. 그러면은 제 밑으로 한 250위까지 칠 수 있거든요. 그럼 그 250위 분들은 막 포인트를 어마어마하게 들고 있습니다. 쓰지를 못해요. 그러니까 순위가 낮은 건 그 캐릭터에 대한 관심이 낮다는 거고, 그렇기 때문에 확률적으로 많은 포인트를 쟁탈할 수 있습니다. 하위 순위에 있을 때. 이제 포인트는 5일 중에 4일을 하위에 있고, 그 맨 마지막 날은 너무 낮으면 약해서 강탈 불가라고 뜨던데요. 그러니까 그 확률이에요. 너무 심하게 내려가면은 또 그렇긴 한데 적당히 제가 강탈할 수 있으면서도 좀 꿀같은 분들이 많은 위치를 잡아야 됩니다. 저로선 그게 한 200등 정도였고요. 그거는 근데 또 200등까지 내려갔는데 그 근처에서 초기화해서 보이는 분들이 마침 또 다 꾸준히 체크하시는 분들이면은 좀 그렇죠. 운이 좀 확실히 있습니다. 제가 50위권에 있는데도 그 중에 막 한 30위권에 한 명이 좀 관리를 못했어요. 그러면 그날은 또 그 사람을 빨아먹어서 꿀 빨 수 있는 거죠. 네,
위로 올라갈수록 사람들이 더 신경을 많이 쓰더라고요. 네, 말씀하세요. 계속 말하고 있다가 질문하시면 제가 말 끝나고 바로 대답해 드리겠습니다. 그리고 중요한 건 마지막 날 5일차 때 이게 자기의 최종 순위에 따라서 포인트 최종 보상이 달라지거든요. 네. 최종 보상이 달라지기 때문에 마지막 날 수요일 오후 9시 반에서 10시 사이에는 막 치킨런이 벌어집니다. 그래서 그때는 좀 케어해서 저도 한 50위권까지 올렸어요. 그때는 올려야 합니다. 맨 마지막에 막 200이 이렇게 하면은 보상이 안 좋아요. 환생석 쓰면 좋나요? 환생석은 저는 일단 하나도 쓰지 않았습니다. 보시면 지금 준 건 다 갖고 있고요. 이번에 전원 퀘스트를 못 하신 분들이 전원 하나 환생해서 전부 다 퀘스트를 완료하시는 분들 꽤 있는 걸로 알고 있는데 나쁘지 않은 방법인 것 같아요. 근데 저는 그럴 필요성이 없어서 쓰진 않았고요. 정말 자기가 키워야 하는 캐릭터가 있는데, 네, 전 사이슈 씁니다. 제가 정말 키워야 하는 캐릭터가 있는데 돈도 없고 보석도 없고 뭐 아무것도 없어요. 그럴 때 정말 쓸모없는 캐릭터를 환생해서 그 캐릭터를 키울 수 있다면 하는 게 좋지만, 그냥 이거 나 별로 안 쓰는데 의미 없는데 그냥 갈아버릴까 싶어서 가는 거는 비추해요. 나중에 갈아도 지금 갈아도 똑같기 때문에 말이 키우고 있습니다. 말이 키우고 있는데 보시면 아이고 이걸 보여드린 게 아니지. 네, 이게 보석이 좀 밸런스가 안 맞기 때문에 우연히 카페 들어갔다 무과금 방송 오게 됐는데 장난 아니네요. 감사합니다. 일단 저는 사이슈 쓰고요. 사이슈 반쯤 불덱이기 때문에 사이슈 키우고 있습니다. 장비 뽑기를 하면 육성 다 될 것 같아요. 마리는 그리고 주덱에 올라오진 못하고 있지만 계속 키우고 있습니다. 역캐고 흔하지 않은 방캐이기 때문에 출석은 161일차입니다. 15서버 딱 열리고 하루 늦게 시작했어요. 하루 늦게. 각성야시로보다 마리가 더 좋나요? 왜 다들 마리 키우라고 하는지 모르겠어요. 각성야시로랑 마리는 좀 호불호가 있습니다. 일단 각성야시로를 쓰는 분들은 지금 혹시 주덱 이대로 쭉 가실 건 아니죠? 네, 바뀌겠죠. 근데 당분간은 좀 안 바뀔 것 같습니다. 점점 바뀌겠지만 아직은 좀 걸려요. 각성야시로를 쓰는 가장 큰 이유는 이 캐릭터가 현무예요. 전원이. 이걸 보여드려야지. 네, 여기서 강화를 눌러서 전원이 이게 현무인데 마리는 이게 흑곰이에요. 마리는 그러니까 경기장 같은 경우는 시작하자마자 필살기를 써서 자기의 방어력 버프를 줄 수 있는데, 마리 스킬을 보시면 네, 이거 자신의 50% 방어력 증가와 15% 데미지 감소를 준다. 이 버프를 시작하자마자 자기에게 걸 수 있는 거예요. 그러니까 내가 성공인 상태면 상대한테 맞기 전에 이미 자기를 강화시킨 거죠. 포켓몬스터로 치면은 단대기에 단단해지기를 시작부터 쓸 수 있는 거예요. 근데 각야는 이게 선필이 아니기 때문에 좀 맞고 기가 차야지만 이걸 쓸 수 있습니다. 단단해지기 자체로만 치면은 각야가 마리보다 훨씬 좋아요. 근데 얘는 맞고 시작하기 때문에 체력이 달고 자기한테 단단해질 수 있는 거죠. 자기가. 네, 반갑습니다. 그렇기 때문에 그러한 차이가 있고요. 그리고 방캐를 쓰는 가장 큰 이유, 그러니까 현무 전원이 필요한 이유는 뭐냐면 각성 이오리, 그러니까 폭주 이오리 때문인데요. 폭주 이오리에는 이제 아시는 분들은 다 아시겠지만 전원이 4종류가 다 있어야 되잖아요. 그렇기 때문에 이 현무가 워낙 흔치 않아요. 방캐만 가지고 있는 특성이고, 그리고 또 방캐라 하더라도 마리처럼 흑곰을 갖고 있는 방캐도 있기 때문에 대표적으로 좋은 현무 같은 경우는 루갈, 그리고 각야 정도인데,
제가 빌리 에픽 3인데 이거 그냥 환생해서 길드전 방캐 쓰려고 각약 키우는 건 별로예요? 에픽 3이면은 그렇게 많이 키우신 것도 아니어서, 그니까, 그거 환생한다고 해서 보석이 엄청 들어오는 건 또 아니거든요. 그러니까 막 유니크 2다. 근데 내가 이걸 버릴 거다. 그러면 환생을 하셔야겠지만, 에픽 3 정도면은 저는 그 환생석이 조금 아까운 것 같습니다. 성공치는 어떻게 되나요? 성공치는, 네, 이 정도 됩니다. 보통인 것 같아요. 레벨 대비. 일단, 잠시만요. 질문이 겹치면은 제가 한 분한테 질문 답변해드리고 또 얘기하는 게 조금 그래서 놓칠 수가 있거든요. 성공치 보여드렸고, 음식 주기 어렵지 않나요? 이 질문은 무슨 말인지 잘 이해를 못했습니다. 음식을 주는 게 무슨 말인지 잘 모르겠어요. 다시 질문해주시면 대답해드리겠습니다. 현무기 때문에 음식 줄 필요 없습니다. 아, 이게 각야 음식 주는 거 말씀이시구나. 각야는 음식 줄 필요 없습니다. 네. 이방캐 키우면 멸망각인가요? 그런 거 없습니다. 뭐 하면 틀리다? 그런 건 없어요. 자기 하고 싶은 대로 하는 겁니다. 재미로, 그 효율은 물론 떨어지지만, 6방캐 하시는 분들 있잖아요? 그분 나름대로 게임을 즐기는 거라고 생각합니다. 아니, 161차인데 어찌 뿔 3이에요? 이거 등급 말씀하시는 거죠? 네, 그거는, 공식 카페 기타 팁 게시판에 보면은 제가 울린이라는 닉으로 쓴 노하우 글이 있습니다. 거기 보시면은 유튜브로 제가 딱 잘라가지고 편집해서 보여드렸어요. 조각 수급도 각야는 마리보다 빡세죠. 쟁패 상자를 각야 육성 찍을 때까지 교환, 맞아요. 그렇죠. 맞아요. 진시링님이 하신 말씀이 맞습니다. 그렇기 때문에 많은 분들이 각야 대신 마리를 키우는 거죠. 그래요? 그러면 제가 다시 조금 있다가 말씀드리겠습니다. 아니요, 스펠링으로. 근데 가장 거의 맨 위에 올라와 있을 텐데. 기타 팁 게시판입니다. 기타 팁? 보여드릴게요. 글씨가 작으시죠? 여기 보시면 기타 팁 게시판에 울린, 네, 이걸로 여기에 다 적었습니다. 그냥 지금 궁금해 하시니까 말씀드리면, 제목이 캡슐 모으는 법, 골드 뽑기 효율, 이거예요. 보겠습니다. 진짜 궁금한 게 전 캡슐이 항상 부족한데 어떻게 저렇게 많이 모을 수 있나요? 제가 지금 그 얘기를 할 겁니다. 캡슐을 어떻게 이렇게 많이 모을 수 있느냐. 제가 유니크 삼성이 4개고 그리고도 캡슐이 이 정도 있는 거는 클럽 뽑기가 상당히 영향이 큽니다. 이거 지금 별로 하고 싶지 않지만 지금 35개 나왔죠. 이미 저는 18만원 이상 벌었습니다. 이거 상점에서 캡슐 다 초기화 될 때마다 다 캡슐 사실 거예요. 10개당 6만원입니다. 근데 지금 저는 이미 캡슐이 30개가 나왔고 조각도 3개가 나왔어요. 이 캡슐 35개만 해도 18만원 가치가 넘죠. 이건 좀 운이 좋은 케이스인데, 이렇게 운이 좋은 케이스를 제외하고 28만원을 전체 효율로 쳤을 때 이 클럽 뽑기가 어느 정도냐. 패스님 덕에 이효리 유닉 상 올렸어요. 제 덕이라뇨. 제 덕이라고 해주시면 정말 감사하지만, 이거를 수치화해서 정리하신 분이 있습니다. 이거는 공식 카페. 네, 지금 제가 잠깐 마이크 끄고 유튜브 보여드렸는데 목이 메어가지고, 네. 이거 보시면 알 수 있습니다. 상점서 사시는 캡슐과 음식 외엔 안 사시는 거죠? 아니요. 신비 상점에서 파는 음식도 사고요. 골드로 파는 음식과 캡슐은 다 삽니다. 그리고 잠시 말문이 막혔는데, 네, 그리고 클럽 뽑기, 골드 클럽 뽑기로 또 캡슐을 수급하고요. 그리고 이 게시글에 보면은 이제
보석 수금 가장 끝 메인 던전에서, 그리고 정예 던전이 아닌 메인 던전을 도는 이유. 네, 이걸 보시면은 제가 등급을 이렇게까지 올린 이유를 아실 수 있을 겁니다. 캐릭 조각은 안 삽니다. 네, 캐릭 조각은 사지 않고요. 클럽 뽑기 하면은 캐릭 조각이 18만원을 하면 확정적으로 3개씩 나옵니다. 지금 캡슐은 잘 안 나왔는데 음식이 괜찮은 거 아니고 그냥 음식이 좀 나왔어요. 여기서 캐릭 조각을 수급하면 되고, 정예 던전에서 체력 3개씩 36개씩 투자해서 1개 얻는 거는 좀 비율이라고 생각합니다. 마이크 아직도 작은가요? 네, 캐릭 조각은 사지 않고, 그리고 또 어떤 분이 저한테 쉘미를 키우지 않아서 쉘미 살 길드 포인트로 보석 조각을 샀다고 말씀하시는데, 네, 맞아요. 쉘미를 키우지 않았기 때문에, 그렇기 때문에 등급이 높은 것도 있습니다. 쉘미를 키우지 않는 이유, 저번 방송에도 말했고 저저번 방송에도 말했지만 뽑긴 뽑았습니다. 뽑은지는 비교적 남들에 비해서는 늦게 뽑았지만 뽑은지는 좀 됐고요. 정예 돕니다. 정예는 보통 저한테 필요한, 지금 하이데른이 아직 안 나왔기 때문에 하이데른하고 사이슈 이오리 정도만 그렇게 돌고, 나머지는 다 메인 던전에서 도는 편입니다. 근데 카니발이나 퀘스트 같은 게 있을 때는 다르고요. 또 그럴 때는 정예를 많이 돌기도 하죠. 보통은 메인 던전 위주로 도는 게 저는 좋다고 생각합니다. 그리고 어떤 분이 제가 하는 방식이 잘못됐다고 하시는 분들은 별로 없지만, 제가 하는 방식이 정답은 아니다 라는 식으로 말씀하시는 분이 좀 있는데, 저도 그렇게 생각합니다. 제가 하는 방식은 정답이 아니고요. 저는 그냥 제 스타일대로 하는 거기 때문에 공략글이라고 올리긴 하지만, 이 게임이 사실 정답 정해져 있으면 무슨 문제 푸는 것도 아니고 그냥 네. 그래서 저는 남들이랑 좀 다르게 각성 쉘미를 키우지 않았고요. 그리고 캔수도 거의 키우지 않았습니다. 쿄레기는 클법에서 안 주던데 어떻게 수급하세요? 서버는 15서버고요. 지금 쿄는 막 퀘스트 이벤트로 막 엄청 뿌리지 않나요? 이번에도 1500 다이아 소모하면 막 20조각 주고 막 그랬잖아요. 딱히 쿄나 로버트는 안 합니다. 로버트나 쿄 정예 던전은 돌지 않아요. 그냥 하다 보면 계속 모여서, 그리고 빠르게 성급을 올릴 필요성이 없다고 생각합니다. 육성 이후에 정예보다는 메인 던전 도는 게 훨씬 좋다고 생각하세요? 본인에게 맞는 부분, 필요한 부분만 숙지하셔도 감사합니다. 그쵸. 저랑 맞지 않게 키우시는, 저랑 스타일이 다르신 분들은 그분의 방식이 있는 거고, 저는 그게 틀리다고 생각하지 않습니다. 저는 육성 이후보다는 그냥 평상시에 다 메인 던전을 도는 게 낫다고 생각합니다. 만약에 제가 다시 육성한다면, 처음부터 좀 더 효율적으로 캐릭터를 육성하려고 치면, 초반에 돌았던 이런 로버트나 치즈루나 막 그런 것조차도 다 안 돌을 것 같아요. 결국 다 모이거든요. 그리고 질문 또 놓친 게 있나? 네, 그쵸. 다 나름의 노하우라고, 노하우라고 말씀해 주시면은 감사하죠. 마리 키우시면, 채팅이 좀 지나갔으니까, 마리 키우시면 넣으실 예정인가요? 예정이라면 누구 빼고 넣을 예정이신가요? 네, 마리를 15서버고 그리고 161일차입니다. 마리를 글쎄요, 계속 키우긴 하는데 이렇게 막 마리를 당장에 등급업을 시키기 위해서 이게 압도적으로 부족하잖아요. 암흑방어 보석이. 근데 이거를 제가 이거 모으려고 여길 돌진 않을 거예요. 그러니까 좀 오래 걸리겠죠, 키우는 게. 그리고 키우게 되면은 육성에 유니크 좀 높다 치면은, 유니크 한 2, 3 정도 된다 치면은, 글쎄요, 치즈루랑 바꿀 수도 있을 것 같긴 해요. 왜냐면은 워낙 공캐가 많고 치즈루가 탱킹이 전혀 안 되거든요, 요즘 따라. 육성일 때는 그나마 쓸만했는데 방어력이 보시면은 낮아요. 그리고 공캐, 덱 상담도 해드립니다. 공캐가 너무 많아서 녹아버립니다, 그냥 치즈루가. 어떤 분이 여기다가 치즈루 대신 각쉘을 넣는 게 더 좋다라고 말씀하시는데, 저는 그냥 각쉘이 별로 제 취향이 아니어서 안 키운 거라서요. 그게
그분은 그게 정답이라고 한다면 저는 그냥 그걸 부정하고 싶습니다. 맞아요. 침묵 빼고는 쓸모없는 느낌이 좀 있죠. 큰 거 안 좋아하시는군요. 아니, 큰 거 좋아합니다. 큰 거 안 좋아하는 사람이 어디 있습니까, 남자가. 네. 근데 성공치 밀릴 때 각실 없으면 좀 아프긴 함. 네, 맞아요. 근데 각실이 있어도 성공 맞으면 아픕니다. 그냥 아픈 건 똑같아요. 치즈루가 각실인 거 빼곤 같네요. 아, 그런가요? 경기장은 오늘은 42로 마무리했네요. 제가 막 올라갈라 치면 20위까지 올라가는데, 그러면 또 이게 문제가 뭐냐면 올라가면 절 끌어내리려는 분들이 꽤 많아서 막 8시 50분에 막 60등으로 떨어집니다. 그래가지고 좀 일부러 다른 사람들 심기 안 건드리려고 그냥 여기 있어요. 올라갈라 치면 성공치 저보다 낮은 분은 그냥 치면 제가 이깁니다. 이거 지금 횟수를 이거 순서를 돌리고 싶은데 성공치 낮으면 제가 그냥 거의 이긴다고 보면 돼요. 저보다 낮으면. 그리고 뭐 요즘 들어서 좀 그런 게 많은데, 경기장에서 좀 약간 감정적으로 싸우시는 분들이 간혹 있는 것 같아요. 예를 들어서 8시 55분에 과금한 계정 없습니다. 8시 55분에 막 자기가 한 30위권의 실력인데 일부러 덱을 낮춰서 막 200위권까지 떨어진 다음에 자기랑 좀 약간 감정적으로 싸우시는 분을 일부러 200위까지 끌어내린다던가 뭐 그러신 분들이 가끔 있는데, 뭐 저는 뭐 그냥 제가 그러진 않고요. 그냥 그런 분들이 있는데 그럴 필요까지 있나 싶습니다. 네. 그렇게 하면은 아무리 그냥 게임이고 약간 쿨하신 분들도 좀 그냥 그럴 텐데 기분 나쁘실 수도 있죠. 그런 게. 쟁탈전 같은 경우도 만약에 이게 지금 같은 서버는 뺏기지 않잖아요. 캡슐이. 근데도 막 순위 서로 바꿨다고 막 싸우고 그러는데 경기장 그러면 좀 그렇죠. 칭찬해주신 분 참 감사하지만 제가 그 채팅을 제 스스로 읽기가 좀 민망해서. 아닙니다. 과금하신 분들도 그 다이아 소모해야 될 노하우나 그런 거를 좀 모르셔서 그런 건데, 그거를 아시면은 훨씬 나으실 거예요. 제가 이렇게 두 가지가 안 돼서요. 제가 하고 있는 말을 하면서 다른 분 채팅을 딱 읽으면 속으로 그 채팅을 읽으면서 말이 멈춰요. 그게 좀 아직 미숙해서 그렇습니다. 요즘 로봇을 많이들 빼던데 로봇이 안 좋다기보다는 좋은 캐릭이 많이 나와서 그런 거겠죠? 그래, 그렇죠. 요즘 로봇 빼신다는 분 참 많은데 저도 지금 얘가 오일을 몰아줘서 이 정도예요. 앞줄인데 그 딜이 저는 괜찮거든요. 이게 무각을 해주고 안 해주고 차이가 확실히 있어서 저는 당분간은 뺄 계획 없습니다. 빼게 되면 치즈루가 제일 먼저 빠질 것 같아요. 아까 말이 육성 중이시라고 하면서 암흑석에 대해서 던전을 안 돈다고 말씀해 주셨는데, 저는 지금 유닉 2랑 1이 섞여 있거든요. 그럼 유닉 2를 만들고 유닉 3 보석 던전을 돌아야 할까요? 네, 그렇긴 하죠. 근데 막 길드전 상자나 막 이것저것 정예 던전도, 예를 들어서 제가 지금 저는 메인 던전은 이런 이 용암 보석을 뽑지만, 정예 같은 경우는 하이데른을 잡잖아요. 하이데른이나 아니면 뭐 다른 이런 장거왕 같은 애를 잡으면 황금 보석이 나오잖아요. 그럼 황금 보석이 수급이 되는 거죠. 죄송합니다. 질문이 지금 좀 많이 올라갔는데, 네, 잠시 할 거를 하고 이건 사주고요. 유닉 보석이 모자란데 그 용암 보석 나는 데를 도와야 돼요? 아니요. 당장 부족하시고 황금 보석이 너무 필요하다 그러면은 메인 던전을 황금 보석으로 도시면 됩니다. 네, 황금 보석 저도 만약에 너무 필요하고 밸런스가 안 맞다 싶으면은 한 챕터 내려가서 그냥 돌아도 돼요.
근데 단지 황금보석은 장기적으로 볼 때 계속 수급이 되는데, 그러니까 여길 안 돌아도 조금씩 수급이 되는데, 저는 그래서 좀 멀리 보고 용암을 돌긴 하는 거죠. 근데 등급이 당장 너무 올려야 될 황금보석이 부족하다 하면은 어쩔 수 없죠. 한 가지 질문이 있습니다. 다이아 6만 개 정도 있는데 루갈 한법 5,000점, 포기 한법 5,000점으로 조각 모으는 거 어떻게 생각하십니까? 그건 좀 생각을 해봐야겠어요. 그러니까 3만 다이아 정도씩 추가해서 루갈 한법도 하고 폭주 이오리 한법도 하신다는 거잖아요. 글쎄요. 괜찮은 것 같은데 이제 그 조각을 또 몇 개까지 주느냐, 그리고 앞으로 그 조각이 얼마 정도 수급이 되느냐를 좀 고려해 봐야 될 것 같아요. 근데 그냥 딱 봤을 때는 괜찮은 것 같습니다. 로봇 빼시는 이유가 숙명 하나 후달린 것 때문에 종국에는 딜이 딸릴 것 때문에 빼시는 분들이 계셔요. 그죠? 숙명이 하나 없죠. 그리고 저는 로봇 진짜 안타까운 게 이 엄친한 스킬이 무쓸모라서, 네, 사실 여성 격투가 별로 없잖아요. 그렇기 때문에 이 버프가 사실 없다 치는 거고, 제가 아직까지 얘를 쓰는 이유는 뭐냐면, 제가 무기각성을 한 애가, 그러니까 장비 조각급으로 무기각성 한 애가 얘 둘인데, 여기 보시면은 592에요. 5922에요. 근데 얘는 9396이잖아요. 그래서 이 차이 때문에 일단은 딜이 좀 더 나와서 쓰는 건데, 물론 정말 장기적으로 가서 막 이오리 5각성을 한다, 무기 5각성을 하면 당연히 밀리겠죠. 숙명도 없고. 근데 어떻게 보면 이오리도 숙명이 하나 없잖아요. 저는 오로치가 없죠. 이거 빼면은 또이또이 아닐까 생각합니다. 근데 로버트를 빼신다는 분들은 뭐 본인이 그렇게 생각하시고 이렇게 결국은 빠져야 되는 캐릭터라고 생각하시는 거니까, 저도 만약에 제가 이거보다 좋은 캐릭터가 지금 제 손에 있다면 뺄 수도 있을 것 같아요. 용암 덜 때 가끔 유닉 보석 나오나요? 네, 나옵니다. 가끔 나옵니다. 그리고 일단 제가 놓친 질문은 없죠? 다. 네, 고곡도 샀습니다. 고곡이랑 그 큐 각성 무기랑 고민을 많이 했는데, 저는 큐 강무를 해도 가크랑 그 능력치가 겹친다고 생각하기 때문에 이오리를 먼저 했습니다. 장비 열쇠는 무조건 사나요? 그 세일할 때 말씀이신 거죠? 열쇠를 막 그 10개 340다이아에 팔 때, 그럴 땐 무조건 사죠. 근데 20개 1000다이아에 팔 때는 조금 고민을 해요. 저도 이율이랑 큐 강무랑 고민 중인데, 네, 저도 저거 진짜 고민 많이 했습니다. 근데 저는 어떤 이유 때문에 이율을 먼저 시켜줬냐면요, 그 악몽당전 이게 마지막 챕터입니다. 18챕터가. 근데 여기 광폭의 야마자키 유지가 너무 단단해요. 그래서 전 이거를 깨려면은 이오리 강무가 좀 시급하다 해서 이거 깨기 위해서 이오리부터 해줬습니다. 무각 조각 큐를 할까요? 이오리를 할까요? 이거는 본인 선택입니다. 제가 하란다고 제가 하란 대로 하는 것도 아니고요. 본인이 진짜 고민하고 고민해서 네, 결정해야 되는 문제죠. 덱 상담도 제가 해드리긴 하는데, 제가 그냥 조언 정도지 제 말이 무슨 규칙도 아니고 제가 하란 대로 할 필요도 없습니다. 그냥 참고만 해주세요. 제가 하는 말은. 투 분각도 나름 효율이 괜찮을까 싶긴 한데, 네, 그래서 저도 고민했습니다. 네. 그러니까 저는 좀 안타까운 게, 맞아요. 이오리 무각함 후회는 안 함. 저도 이것 때문에 이게 좀 컸죠. 후회는 안 함. 그래서 했습니다. 후회는 안 합니다. 그리고 가끔 이거 약간 다른 BJ분 디스일 수도 있는데, 덱상담 해주시는 분들 많잖아요. 좀 쾌과금 하시는 분들 중에 그분들의 기준에서는 어떻게 보면 덱상담이란 게 다 써보고 말해준다는 장점이 있을 수도 있지만, 그 사람의 기준과 지금 당장 게임하시는 상담을 받는 분의 데미지랑 그 상황이랑 다르기 때문에, 네, 저는 대부분의 상담을 무과금의 기준에서 말씀드려서 좀 다를 수 있습니다. 시탑에서 분각 효율이 좋긴 해요. 그 외엔 잘 모르겠고요. 저는 어떤 식으로 하냐면, 그 큐와 사이슈와 로버트가 한 줄을 피를 쓰면 그 줄이 없어져요. 그렇고 가크로 이제 분각을 해줍니다.
그렇게 되면은 저는 그런 식으로 하기 때문에 공카 캡슐 팁 잘 봤어요. 감사합니다. 네. 많은 분들이 이번에 제가 잘라서 올린 하이라이트 영상을 봐주시고 네, 감사하다고 해주셔서 저도 감사합니다. 사이슈 들어가면 이오리 무각 효과 3분의 2 데미지 들어가니 위안이 되긴 하던데. 네, 맞아요. 특히 이오리 사이슈 버프를 받은 이오리가 크리를 터트릴 때 그 쾌감은 좀 남다르죠. 무각은 이벤트 할 때 모아서 하신 거죠? 이벤트 할 때요? 이벤트 할 때? 어떤 이벤트 말씀이시죠? 저는 거의 과금 이벤트는 아무것도 참여하지 못하기 때문에 저는 순수 장비 조각으로 모았습니다. 이번 골드 소모 카니발 전에 다 서버에서 쓸 곳이 없는데 그냥 골드 뽑기 해야겠어요. 네. 네, 전 각시를 안 키웁니다. 각시를 안 키우기 때문에 등급이 좀 높은 것도 영향은 있습니다. 사이슈 딜 구리다는데 괜찮아요? 딜은 솔직히 구립니다. 아직 덜 크기도 했고 다른 애들은 보시면 45,000, 46,000, 47,000, 뭐 5만 이런데 얘는 뒷줄인데도 지금 4만이 안 돼요. 물론 엠블럼이 하나 없고 숙명도 하나 없지만 그래도 좀 약한 편이죠. 얘가 육성이 되고 엠블럼도 있고 무각도 있고 숙명도 열리면 제 생각에 4만 한 4천까지는 되지 않을까 싶습니다. 각쉘을 안 키우는 이유는 그냥 각쉘